హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, వేసవి కాలంలో ఉపయోగించే ఇంగ్లీష్ మాటలు నేర్చుకుందామా? డైలీ లైఫ్లో ఉపయోగపడే సింపుల్ సెంటెన్సెస్ను ఈ వీడియోలో చాలా ఈజీగా నేర్చుకుందాం. నంబర్ 1, వేసవిలో మేము ఎక్కువగా ఇంట్లోనే ఉంటాము. వేసవిలో మేము ఎక్కువగా ఇంట్లోనే ఉంటాము. ఇదే సెంటెన్స్ ఇంగ్లీష్లో వి మోస్ట్లీ స్టే ఎట్ హోమ్ ఇన్ సమ్మర్. ఇక్కడ వి అంటే మేము, మోస్ట్లీ అంటే ఎక్కువగా, స్టే అంటే ఉండటం, ఎట్ హోమ్ అంటే ఇంట్లోనే, ఇన్ సమ్మర్ అంటే వేసవిలో. వి మోస్ట్లీ స్టే ఎట్ హోమ్ ఇన్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పొచ్చు. నంబర్ 2, వేసవిలో చల్లని నీళ్లు తాగాలి. వేసవిలో చల్లని నీళ్లు తాగాలి. ఇదే సెంటెన్స్ ఇంగ్లీష్లో వి షుడ్ డ్రింక్ కోల్డ్ వాటర్ ఇన్ సమ్మర్. ఇక్కడ ఇన్ సమ్మర్ అంటే వేసవిలో. వి షుడ్ డ్రింక్ అంటే తాగాలి. కోల్డ్ వాటర్, కోల్డ్ అంటే చల్లని, వాటర్ అంటే నీళ్లు. వి షుడ్ డ్రింక్ కోల్డ్ వాటర్ ఇన్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పొచ్చు. నంబర్ 3, ఈ వేసవిలో నాకు చాలా చెమట పడుతుంది. ఈ వేసవిలో నాకు చాలా చెమట పడుతుంది. ఇదే సెంటెన్స్ ఇంగ్లీష్లో ఐ యామ్ స్వెట్టింగ్ అ లాట్ దిస్ సమ్మర్. ఐ యామ్ అంటే నాకు, స్వెట్టింగ్ అంటే చెమట పట్టడం, అలాట్ అంటే చాలా, దిస్ సమ్మర్ అంటే ఈ వేసవిలో. ఐ యామ్ స్వెట్టింగ్ అ లాట్ దిస్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పొచ్చు. నంబర్ 4, వేసవిలో మనం ఫ్యాన్ లేకుండా ఉండలేం. వేసవిలో మనం ఫ్యాన్ లేకుండా ఉండలేం. ఇదే సెంటెన్స్ ఇంగ్లీష్లో వి కెనాట్ స్టే వితౌట్ అ ఫ్యాన్ ఇన్ సమ్మర్. ఇక్కడ వి అంటే మనం, కెనాట్ స్టే అంటే ఉండలేం, వితౌట్ అ ఫ్యాన్, వితౌట్ అంటే లేకుండా, అ ఫ్యాన్ అంటే ఫ్యాన్, ఇన్ సమ్మర్ అంటే వేసవిలో. వి కెనాట్ స్టే వితౌట్ అ ఫ్యాన్ ఇన్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పొచ్చు. నంబర్ 5, వేసవిలో తెల్లని బట్టలు ధరించడం మంచిది. వేసవిలో తెల్లని బట్టలు ధరించడం మంచిది. ఇదే సెంటెన్స్ ఇంగ్లీష్లో ఇట్ ఈస్ గుడ్ టు వేర్ లైట్ కలర్డ్ క్లోత్స్ ఇన్ సమ్మర్. ఇక్కడ ఇట్ ఈస్ గుడ్ అంటే మంచిది, టు వేర్ అంటే ధరించడం, లైట్ కలర్డ్ క్లోత్స్ అంటే తెల్లని బట్టలు, క్లోత్స్ అంటే బట్టలు, ఇన్ సమ్మర్ అంటే వేసవిలో. ఇట్ ఈస్ గుడ్ టు వేర్ లైట్ కలర్డ్ క్లోత్స్ ఇన్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పొచ్చు. నంబర్ 6, వేసవిలో మనం ఉదయం త్వరగా లేవాలి. వేసవిలో మనం ఉదయం త్వరగా లేవాలి. ఇదే సెంటెన్స్ ఇంగ్లీష్లో వి షుడ్ వేకప్ అర్లీ ఇన్ సమ్మర్. ఇక్కడ వి అంటే మనం, షుడ్ వేకప్ ఇక్కడ వేకప్ అంటే లేవటం, అర్లీ అంటే త్వరగా, ఇన్ సమ్మర్ అంటే వేసవిలో. వి షుడ్ వేకప్ అర్లీ ఇన్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పొచ్చు. నంబర్ 7, వేసవిలో సూర్యరశ్మి చాలా ఎక్కువగా ఉంటుంది. వేసవిలో సూర్యరశ్మి చాలా ఎక్కువగా ఉంటుంది. ఇదే సెంటెన్స్ ఇంగ్లీష్లో సన్లైట్ ఈజ్ వెరీ స్ట్రాంగ్ ఇన్ సమ్మర్. ఇక్కడ సన్లైట్ అంటే సూర్యరశ్మి, ఈజ్ వెరీ స్ట్రాంగ్, వెరీ అంటే చాలా, స్ట్రాంగ్ అంటే బలంగా, అంటే ఎక్కువగా కూడా అనొచ్చు. ఇన్ సమ్మర్ అంటే వేసవిలో. సన్లైట్ ఈజ్ వెరీ స్ట్రాంగ్ ఇన్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పొచ్చు. నంబర్ 8, నేను వేసవిలో చల్లని ప్రదేశాలకు వెళ్తాను. నేను వేసవిలో చల్లని ప్రదేశాలకు వెళ్తాను. ఇదే సెంటెన్స్ ఇంగ్లీష్లో ఐ గో టు కూల్ ప్లేసెస్ ఇన్ సమ్మర్. ఇక్కడ ఐ అంటే నేను, గో టు అంటే వెళ్ళడం, కూల్ అంటే చల్లని, ప్లేసెస్ అంటే ప్రదేశాలకు, ఇన్ సమ్మర్ అంటే వేసవిలో. ఐ గో టు కూల్ ప్లేసెస్ ఇన్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పొచ్చు.
నంబర్ 9 వేసవిలో మనం మొక్కలకు ప్రతిరోజు నీళ్లు పోయాలి. వేసవిలో మనం మొక్కలకు ప్రతిరోజు నీళ్లు పొయ్యాలి. ఇదే సెంటెన్స్ ఇంగ్లీష్లో వి షుడ్ వాటర్ ద ప్లాంట్స్ ఎవ్రీ డే ఇన్ సమ్మర్. ఇక్కడ వి అంటే మనం, షుడ్ వాటర్ అంటే నీళ్లు పొయ్యాలి. ద ప్లాంట్స్ అంటే మొక్కలకు, ఎవ్రీడే అంటే ప్రతిరోజు, ఇన్ సమ్మర్ అంటే వేసవిలో. వి షుడ్ వాటర్ ద ప్లాంట్స్ ఎవ్రీ డే ఇన్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పొచ్చు. నంబర్ 10 పిల్లలు వేసవిలో ఐస్ క్రీమ్ తినటం ఇష్టపడతారు. పిల్లలు వేసవిలో ఐస్ క్రీమ్ తినటం ఇష్టపడతారు. ఇదే సెంటెన్స్ ఇంగ్లీష్లో చిల్డ్రన్ లైక్ ఈటింగ్ ఐస్ క్రీమ్ ఇన్ సమ్మర్. ఇక్కడ చిల్డ్రన్ అంటే పిల్లలు, లైక్ అంటే ఇష్టపడటం, ఈటింగ్ అంటే తినటం, ఐస్ క్రీమ్ ఇన్ సమ్మర్. ఇక్కడ ఇన్ సమ్మర్ అంటే వేసవిలో. చిల్డ్రన్ లైక్ ఈటింగ్ ఐస్ క్రీమ్ ఇన్ సమ్మర్ అని ఇంగ్లీష్లో చెప్పచ్చు. ఈ సమ్మర్ ఇంగ్లీష్ సెంటెన్సెస్ను ప్రతిరోజు ప్రాక్టీస్ చేస్తే మీ స్పోకెన్ ఇంగ్లీష్ ఇంకా బాగా మెరుగుపడుతుంది. ఇలాంటి మరిన్ని తెలుగు నుంచి ఇంగ్లీష్ వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. మళ్ళీ మరో ఉపయోగకరమైన వీడియోలో కలుద్దాం. లెట్స్ మీట్ అగైన్ ఇన్ అనదర్ వీడియో. థ్యాంక్ యూ సో మచ్.